พี่หว่านเอา หว่านเอา เออ สวัสดีค่ะ ช่องแม่เพียวชาแนลค่ะ วันนี้แม่เพียวชาแนลจะพาท่านผู้ชมมาชมเขามาลงแขกมารับจ้างดำนาค่ะ ท่านผู้ชม เบิ่งนะคะนี่ เบิ่งนะคะท่านผู้ชม เยอะแยะเลยค่ะ เจ้านี้เนี่ยเพิ่นจ้างคนงานมาดำน่ะ โอ้ หลายคนนะนี่ 10 เกือบ 20 พุ้นบ่จักท่านผู้ชม ก็ว่าจ้างครึ่งวันนี่ให้เสร็จเลยค่ะท่านผู้ชม ราคากะบ่แพงปานใดค่ะท่านผู้ชม มาชมด้วยกันกับแม่เพียวนะคะ ติดตามต่อเลยนะคะ บรรยากาศยามเช้าที่อำเภอกุสุมาลย์ค่ะท่านผู้ชม บรรยากาศรอบๆทุ่งนะคะ นี่สวยงามขนาดเลยค่ะท่านผู้ชม เขียวขจีค่ะ บรรยากาศดีมาก ดำม่วนขนาดค่ะท่านผู้ชม ดินอ่อนขนาด กล้ากะงาม ดำกะม่วน ดำกะม่วน คนดำกะม่วน คนดำกะงาม เว้าม่วน เว้าผิด คนดำกะมีแต่คนงาม ๆ คนดำกะมีแต่คนงามๆ เออ บรรยากาศก็ดีเนาะยายมื้อนี้เนาะ บ่ได้แดดเนาะ กะม่วน คักขนาดเลย มาดำนาสาวกุ้งนี่ แน่นอนแม่มุกนี่ คัก บรรยากาศก็เย็น อ๋อ มื้อนี้หันจักคนนี่ หนึ่ง สอง สาม สี่ ห้า หก เจ็ด 19 คน ไม่ได้รวมเจ้าของบ่ รวมหมดมั้ง แน่นอน แล้วเลยครึ่งมื้อมื้อนี้เนาะ อาจจะ เออ แน่นอน จ้างแบบนี้มันจังม่วนเนาะยายเนาะ จ้างกระจิกกระจักหันมันสมะมานำ มันพร้อมเพรียงกัน เออ นี่แหละ อ๋อ หอยเชอรี่ นี่คักเนอะนี่ แปลงใหญ่ก็แล้ว แล้วก็ลงตัวนี้ กินหวานสุเจ้ามื้อนี้เบิ่งแล้ว กินเที่ยง เออ กินเที่ยงเนาะ เป๊ะเนาะ เกินเวลาเพิ่นก็ติปอีกแม่น่ะ จ้า เกินเวลาเพิ่นก็ แน่นอน คักขนาด เออ มาดำนาอยู่อำเภอกุสุมาลย์เด้อค่ะท่านผู้ชม มาโซนนำกันเด้อค่ะนี่ มารับจ้างดำนาค่ะ 19 คนนะ 19 คนค่ะวันนี้นะท่านผู้ชม แปลงใหญ่นี่เสร็จหมดแล้วนะคะนี่ แม่เพียวก็อยากลงดำนำเขาคือกัน แม่เพียวลืมมาสูตรแล้วท่านผู้ชมเอ้ย บ่ได้ดำโดนแล้ว เออ คอมเมนต์จัดร่วมมวยกี่ที่นี่ได้คอมเมนต์มา ไปสมา เออ ดังเทนะ อันจอนประเทืองได อันจอนประเทือง หาทักวง เออ อันจอนซื้อไปเลย เออ อันจอนซื้อแบะเลยได้ คอมเมนต์เอ คอมเมนต์เอ ผู้บ่าวเอ้ย ผู้สาวลาวอ่ะ เทือง เออ คักนะคะท่านผู้ชม ม่วนขนาด ม่วนกุ๊บมื้อนี้ ไปแรงไปเองกันอีเมลก็ไปซื้อแนวโจรทะเลแถวอะไรตัวเนาะ เนาะ คอมเมนต์ไม่ล้นหน้าไม่ล้นหลัง เออ อะไรนะพ่อบู๊ เพิ่นคอมเมนต์ไปอันว่าติ ฮะ เพิ่นคอมเมนต์ไป เพิ่นว่าเขาสิบ่ฮู้ว่าเพิ่นแน่เนาะ เชื่อได้เอ้ย คอมเมนต์ไป โอ้ย เปลี่ยนชื่อใหม่ซะ ฮะ ขอจบคลิปสั้นๆ แค่นี้นะคะ ฝากช่องแม่เพชรแชนแนลด้วยค่ะ ผิดถูกยังไงอย่าว่ากันนะคะ ช่องใหม่หัดทำค่ะ ขอบคุณแม่น้องมุกด้วยนะคะ ที่ว่าให้เอมาถ่ายทำยูทูบค่ะ ขอบคุณค่ะ นี่นะคะ เพิ่นอบหน้าอบตาคนสวยประจำหมู่บ้านเราค่ะ เอ้ย ใช่เพียงอะไร